అత్యాచారం చేసి నోని ఊరి తీయాలి, మేడ పట్టి గొంతు పిసికి కాల పెట్టాలి. నేను చెప్పేదంత లోకం మొత్తం వీణపడాలి. మీ చెల్లి కోసం మీరు జన నిలబడాలి. నేను పాడేది పాటని కథ చిన్నారి మాటలే ఇవి. కన్నులు కల్లార తడి కాపాడేదెవరు మరి? అమ్మాయిల వాక్యంలోని సంఖ్యలు బంధించి మరి రంగుల ముగ్గుల పొడి రక్తంగా మారిని పడి. మమ్మీ నువ్వు ఇంట్లో వదిలేసి వెళితే, అంకల్ నా చెయ్యి పట్టి మీద మీద పడితే ఏమని చెప్పను నేను, ఎవరికి చెప్పను నేను? మీరే నేర్పించారు పెద్దోళ్ళు దేవుళ్ళు అని. ఎందుకు మమ్మీ పుట్టించాడు డాడీ నన్ను? అసలు వినాలనుకున్న నేను చందమామ కథలు. ఆడపిల్ల బాధలన్నీ చెప్పుకునే బదులు పుట్టగానే చంపేస్తుంటే తప్పుతుండే వసలు. చిన్న బట్టలు వేసుకుంటే చంపేయాలా? ఇంకెన్ని రోజులు దాచుకుంట ప్రాణం ఇలా? నేను చదువుకోవాలా లేదా బడికెళ్ళాలా? న్యూస్ పేపర్ మిడ్ స్టోరీ అయిపోయా నివాలా. చిరునవ్వులతో కాలం గడపాల్సిన చిన్నారి మనిషిని రంగేసుకున్న క్రూర మృగాలకు బలైపోయింది. 8 ఏళ్ల చిన్నారిని హింసించి అత్యాచారం చేసి చంపిన ఘటన మానవత్వానికే మాయలు మచ్చగా మిగిలిపోయింది. విలేజ్ పిల్లాన్ని కాలేజీకి వెళ్ళాను, డిస్టింక్షన్ కొట్టేసి డిస్ట్రిక్ట్ లో దాటాను. సిటీకి రాగానే సిటీలు కొట్టారు. నల్లగున్నానని నేను నవ్వుల పాలయ్యాను. తల మీద చీపేసి దీవించి గురువులు నడు మీద చీపేసి కోరారు పరుపులు. చిక్క పిల్లలాగా నేను తీశాను పరుగులు. చనిపోయిన కూడా మీద పడ్డారు గురువులు. ఏదో సాధిద్దామని క్లాసెస్ కి వెళ్తే ఓ వ్యక్తి లవ్వంటూ నా వెంట పడనే. చిన్న చూపు చూసి నా చెల్లి లాగాడు. యాసిడ్ దాడుల్లో నా పేరెక్కించాడు. రోడ్డు మీద రేపు చేసి రోకల్తో చెప్పారు. ఇది విన్న మా డాడీ కుక్క పెట్టి ఏచాడు. క్యాండిల్ పట్టుకొని వాకింగ్ చేస్తారు. క్యాండిల్ ఆరిపోగానే ఇంటికెళ్ళిపోతారు. ఒరేయన్నయ్యా నన్ను పెంచావుగా, నా పెళ్లి కోసం బరువులను మోసావుగా. ఇల్లు వదిలి ఇంటి పేరు మార్చారుగా, ఆయన ఎడుకు కూడా నవ్వుతోని దాచానురా. అమెరికా సంబంధం అన్నారు, మొదట్లో వెన్నంటి ఉంటాను అన్నాడు. అప్పట్లో అనుమానం పెట్టేసి దాచాడు. ఇప్పట్లో దెబ్బలన్నీ కాచుకొని ఏడుస్తూ చీకట్లో. సారీ అన్నయ్య అది ఆయిల్ మందు కాదు, సిగరెట్ అని చెప్పాలంటే నాకు నోరు రాదు. కొట్టుతున్న అంటే నేను కింద పడలేదు. కోడలనుకున్న కానీ పని మనిషి నేను. నా కాలే కట్టి కొత్త నోట్లో పెట్టి కట్టమంటూ క్రికెట్ బ్యాట్ తోటే కొట్టి ఎవరు బాతులు కారు అని లెటరే రాసి నా చేతుల్లో పెట్టి ఫ్యాన్ గురి వేశారు. చేతులు దులిపేశారు. పండి తల తెచ్చి కాలం మీద